พี่น้อง ผ่านไปกับคอนเสิร์ตเปิดฤดูกาลหมอลำอลังการโชว์ โอ้ย เขาบ่ได้ไปยามลูกชาย พอโดนเติบแล้ว พี่น้องเอ๋ย ลูกชายฟิล์ม นราธิป ฟิล์ม นราธิป ท่าวังหิน ฟิล์ม ท่าวังหิน ซึ่งเป็นพระเอกแห่งหมอลำอลังการโชว์อีกหนึ่งคน ไว้เป็นพระเอกผู้ตำอิดตำกอพุ้นเด้ โอ้ย มาไล่ว่าซั่น อาญาเด้อ มื้อเปิดฤดูกาลวันที่ 27 กันยานั่น อยู่ที่บ้านของอำเภอของหัวหน้านก พงศกรนั่นล่ะ พี่น้องเอ๋ย ตลาดนัดคลองถม อำเภอกู่แก้ว จังหวัดอุดรธานี หมอลำอลังการโชว์เปิดฤดูกาลอย่างยิ่งใหญ่อลังการ พี่น้องเอ๋ย พระเอกฟิล์ม นราธิปก็ขึ้นฮ้านรูปหล่อ โอ้ย สุดยอดเด้อ สุดยอดเด้อ แมวเก้าชีวิต บ่ตายง่ายๆ ผู้นี้ ผู้ใดฆ่าก็บ่ตาย ขนาดอุบัติเหตุ หน้าบวมว่าซั่นเนาะ กลับมารูปหล่อเหมือนเดิม พี่น้องเอ๋ย ก็ยังว่าแมวเก้าชีวิตเนาะ ตอนแรกไปอยู่สาวน้อย ออกไปจากสาวน้อย ตอนนั้นเอฟซีก็กำลังหลายเด้ เขาเจ้าก็เป็นห่วง โอ้ย ออกจากไปนี่ สิมีเอฟซีบ่น้อ เอฟซีสิเหลือบ่น้อ ไปอยู่สาเกตนคร เอฟซีก็นำซัพพอร์ตดีอยู่ ก็ยังว่าแม่ๆ เพิ่นก็นำฮักนำหอมอยู่ ออกจากสาเกตนคร วางมือทางหมอลำไปเป็นผู้แบกกล้อง ถ่ายงานศิลป์งานอะไรทำไมเด้ บัดนี้นี่เด้ เขาเจ้าก็รอวันหวนกลับมา พระเอกฟิล์มสิกลับสู่เวทีอีกตอนใดน้อ ในที่สุดก็ได้ยินข่าวดี ก้าวเข้าสู่วงการหมอลำอีกหนึ่งครั้ง เป็นพระเอกคนแรกของอลังการโชว์ ที่อลังการโชว์เอามาเปิดตัวเลยนะ พระเอกฟิล์ม นราธิปเนี่ย พี่น้องเอ๋ย โอ้ย แม่ๆ ดีใจเป็นตาหน่ายพี่น้อง มื้อเปิดฤดูกาล แม่ๆ ก็บ่เฮ็ดให้ขายหน้าขายตาเด้อ มาลัยแดงจึ่งขึ่ง แล้วก็มาขอบคุณแม่ๆ สู่ผู้สู่คนเด้อ ที่เป็นกำลังใจให้ผู้สู้ชีวิตผู้นี้ แมวเก้าชีวิตฆ่าบ่ตาย ก็ยังว่า ก็ยังมีแม่ฮักแม่หอม นำนิยมชมชอบคือเก่า รูปหล่อเนาะ ใส่สูทเพชรว่าซั่น เหลี่ยมยุบๆ ยาบๆ พี่น้อง เสียงดีอีกต่างหาก ยามยิ้มเพิ่นน่ะ เฮ้ย ตาหยีๆ คือตั๋ว ให้ปังๆ ให้ดังๆ เด้อ คำแพงอีพ่อก่อนแก้ว แข้วหมูตัน พันหมูดอน เปิดฤดูกาล ก็ให้งานเข้ามาหลายๆ ไหลมาเทมา ปานน้ำแจ่ง ไปแสดงทางใด เอฟซีแตกจนล้นอั่งสนาม ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที มีคนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซื่อซาลือเด้อ เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน เอฟซีให้ไหลมาเทมา มาลัยล้นคอล้นแขน เป็นกำลังใจให้ สู้ๆ คำแพงอีพ่อ ให้ได้ซื้อรถไวๆ ไปนั่นเนาะ อยู่บ้านตอนบ่ได้เปิดฤดูกาลน่ะ อุบัติเหตุมอเตอร์ไซค์ ขี่มอเตอร์ไซค์ อุบัติเหตุ โอ้ย กรามหักหน้าบวม บัดนี้ให้เอฟซีหลายๆ ให้ได้ซื้อรถใหญ่ อย่าสิขี่มอเตอร์ไซค์บัด ให้ได้ซื้อรถใหญ่ไวๆ เป็นกำลังใจให้ เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ